যাইতাম ও ভাই। ও ভাই দি বুঝছি যাইতায়, কানো জিকাইছি। যাইতাম বা, কাম আছে, আমার কামো আমি খালি এমনে গুড্ডা মানুষ। কিতা কামো যাইতায়? আছে, ব্যস্ততা আছে। তোমার লাখান সারাদিন খালি জিনিসটা আমারে কও না, আমি বুঝি না থুড়া। তোমার তো খালি রে বা বুঝাবুঝি, আমি অত বুঝাইবার আমার সময় নাই রে বা। জিনিসটা বুঝলে মনে করো আমি একটা আইডিয়া তোমারে দিতাম পারমু যেন অউ লাইনে করো জিনিসটা বা অউ লাইনে যাও। বুয়ারর বাচ্চা এগু লওয়া যিতাম। খেতর দিন আইছে আজ। এখন বেদিনো বয়ার দি কিতা করতায়? এখন বেদিন খেতর দিন। ই দিন বুঝছি আমি, কিন্তু আছে না। কিতা কিন্তু? তোমার আটার যে মোশন যেগু, ও দেখিও আমি বুঝি লাইছি, তুমি কোনখানো উড়িয়া পড়বায়। আচ্ছা রে বা, রাখুন তো না। হুনো, আমার দাদার 36টা বয়ার আছলা। 25টা বেচিয়া বানাইছুন বিল্ডিং। 3 মাস বাদে আমি বিল্ডিং ভাঙ্গিয়া আবার বানাইছি। 3 মাস খালি। ও কিতা লাগি কও চাই? এই বিল্ডিং করে আছি লাস্টে বয়ারর গন্ধ করে। কারণ ও যে বয়ারর টেকা, এর লাগি বয়ারর গন্ধ করে। এর লাগি তুমি বয়ার ফালিও না, ই টেকা দি যেতা করবা বাদে বয়ারর গন্ধ টিকিতে পারতায় না। যাও মিয়া, তোমার বুদ্ধি তুমি অন্য কানো খাটাই, আমার কাছে খাটাই না। আচ্ছা, যাও, দেখি বয়ার ফালিয়া কিতা করো। কাজী দোস্তান জি, ঘরো নি বা? ও কাজী দোস্তান জি, ঘরো আছো নি? জলদি বারো বা থুড়া। কিতা রে বাবা? তুমি দুফরি বালাইবা খান তো কিতো? এক কামে আইছলাম। কিতা কাম রে বাবা? কাম আছে। ইয়া আল্লাহ, আমার অবস্থা কান্তাও মাজুর অই গেছে, বুঝছো? শরীর বালা আছে তো? শরীর তো আর বালা নাই, ও তাই গিয়া আর কি বেশ সমস্যা রে বাবা, বুঝছো নি? আচ্ছা, আচ্ছা, আচ্ছা। থুড়া গফ করতাম। বও রে বাবা, বও। কিতা গফ করতা করবা, বও। আইছে রে বাবাই। নিসার বাড়িত। কথা অইলো কিতা জানো নি? ওই তো বাবা। জাতির কলঙ্ক কইতে একটা শব্দ আছে। ওই। ওই। কথা অইলো মূল আসল কথা, আসল কথা, আসল সাদৃশ্য দেখো, ও কোথায়? আচ্ছা। বুঝছো না? কও। আসল সাদৃশ্য অইলো কি, তোমার তো নানি, তোমার তো সাতজন মেয়ে। ওই। তোমার তো সাতজন মেয়ে আছে। ওই, আমার সাতজন মেয়ে, ঠিক আছে রে বাবা, এইখান। কিতা করতা, ইটা তো থইবার জিনিস না। না। যার কারণে এখন পর্যন্ত বিবাহ বসাইয়া চাইয়ার আমি মানে সব সমাধান করি দিতে। তা আপনারও গাটা মানে ফাতলা অইল। ওখান ছাড়াই না। গাটা ফাতলা অইল। বাড়ি বুঝা বইয়া লাভ নাই তো। বাবা রে, আইজকাইলকুর যুগো বিয়া শাদি দিতে সময় ফুড়ি সাতজন আমার ইতা এমন কুন্তা নাই। বিয়া দিতাম আল্লার হুকুম অইতে, ইতা দাম দর রাখতে এখন বায়না ধরইন রে বাবা, ইতা দিবার ক্ষমতা নাই রে বাবা। ইতা দুঃখী নানি কিতা কইতো। আমার বুক ফাটিয়া যায় গিয়া, বুঝছো নি? এখন যদি সে কুনু হিসাবে আল্লার আওলা হিসাবে নেইন, তে অইলে দিতাম। বুঝছো নি? দেখ, আল্লার হাওলা হিসাবে কইয়া কুন্তা নাই। কথা অইলো আল্লার হাওলা বর্তমানে তো আল্লার হাওলা করাও লাগে। কথা অইলো কিন্তু বর্তমান যুগে মানুষ যেতা, এরা আর আল্লার হাওলা বুঝইন না ইতা। তারা একটা জিনিস ধরিয়া বই রইছে। এর লাগি চাইয়ার আমি কিতা জানো নি, আমরা হামসায়াবাসী আছি না, যার কারণে তোমার চিন্তা করার কুনু কারণ নাই। আমরা হামসায়াবাসী টেকাগুলা কালেকশন করে, সংগ্রহ করি আর কি। ইটা তোমার, ইটা দিয়া দিতে পারমু, কুনু অসুবিধা নাই। আচ্ছা বাবা, ইলা সময় মায়া করো রে বা, আল্লার গেছে তুমি যা পাইবায়। ইটা তো করতা, ইটা করলে ভালা। বুঝছো নি? আর আমি এক গরিবরে সইলা এক মায়া করো আর কি যে, নিতাও কিতা কইতাম তোমারে আর ইখান আর আমি আর কইয়ার না, আর তুমি তোমারে বুঝবায়। আচ্ছা, আচ্ছা, তে বুঝছো? ও মাতেও আইছলাম। আর আমরা হামসায়াবাসী থাকতে চিন্তা করি না, আমরা সারা টেকা পয়সা কালেকশন করিয়া আর কি আপনার বিয়া দি দিয়া, ঠিক আছে? ইটা কিনি বাবা? যাই গিয়া। বাবা, বও, একটা কোনটা খাইয়ে দাও, খাও। আমি সুপারি খাই না, সুপারি খাই না। খাও না? না, না, না। যাই কি তে? আইলা রে বাবা, গরিবর ঘর খান, তাত কুন্তা দিতাম পারলাম না। আইতাম, গরিবর ঘর আইতে আইতে, কার ঘর আইতে আইতে, দুনিয়া। মাইজি বালা আছইন নি তো? আছইন, আছইন। আছইন নি? আচ্ছা। আই কি তে? কইয়া আমার সালাম আলাইকুম। ওয়ালাইকুম সালাম। তুমি করাই, তানে কইয়া কইতা। ও, আচ্ছা, কইমু, কইমু। কইয়া, বুঝছো নি? অত বালা মানষর ফুয়া গুতারে বা, আই রে আয়। বালার ফুয়া কুনুদিনও ডুবে না, আল্লাহ। ও তা মানুষ দুই চাইরগু আছইন করি দুনিয়ায় রাখছো রে বা আল্লাহ। ও আল্লাহ, যাউক। তে বও, দিমু ফুড়ি এগুর বিয়া। গুলাটিও বানাই দেরা এক মানুষ। খালা, কুনটা নিবা? অয়, অয়, কিতা খবর? বালা, বালা। ইবায় কুনবায় থাকি? ওবায় থাকি আইলাম। ও, কিতার লাগি এনে কও চাই? কথা অইলো কিতা জানো নি? সব জিনিসর লগে একটা মিল থাকে। আচ্ছা, আচ্ছা। মনো করো তুমারে কালা গুন্ডা ডাকইন, মানু কালা হিসাবে মানষে কালা গুন্ডা ডাকিলে। অয়, অয়। কিন্তু কালা ভাই কইয়া এগু মানু ডাকইন, জানো তো? ও, চিনিয়া? চিনরা তো? চিনছি, চিনছি। এই মানুষটার মানে নামর লগে মানুষটার মিল নাই কেনে। আমি চিন্তা করি পাইলাম না। মানুষ সুন্দর, আবার ডাকইন কালা ভাই, ব্যাপারটা কিতা? মানুষ সুন্দর, ডাকইন কালা ভাই। কালা ভাই জানরায় তো তুমি। তুমার একটা মিল আছে, কিন্তু ই মানুষটার মিল নাই। ও, আচ্ছা, আচ্ছা। ইখান তো এক্সট্রা মাত গেল, একটা জিনিস বুঝতাম পারলাম না আর কি, আমি তুমারে জিগাইলাম আর কি। আমি পাইলে কুনুদিন জিগাইমু, নামর লগে মানে জোর মিল নাই এখানে, বডি ফিটনেসর মিল নাই। অয়, অখন জিকার করি। ব্যাপার অইলো একটা মাতে আইছলাম কিতা জানো নি? কিতা মাতে কও চাই? অউ যে আমরার গাঁওর খাইছলত মিয়া যে। অউ যেন দাড়িআলা খাইছলত। তান তো আল্লায় দিলে, আল্লায় ফুড়িন কয়টা দিছইন বা। হ্যাঁ? ছয় সাতজন আছে। অয়, অয়, অয়। তে চাইয়ার আমরা গাঁওর মানষে কিছু সাহায্য করিয়া তানু মানে বিয়া দিয়া দিলে সাহায্য অইবো। ওইটা জিনিস তো বালা। বালা, ইটা মানে সওয়াব অইবো, আল্লার নজরে সওয়াব অইবো, সওয়াব অইবো। এর লাগি চাইয়ার মানে তুমি অগুত রাজি আছো নি আমার মাতো? আমার এগু ফুয়া আছে, বড় সুন্দর মুন্দর মুখা। আছে নি? আচ্ছা, আচ্ছা। খুব সুন্দর। হ্যাঁ। আমি ফাতলা দামান তুকে, তুমি তো ইলা কইলাও, তে তো খুব সুন্দর আমার ফুয়া এগু। অগু লাগাইতাম নি কও? দেখিলাই নি একবার গিয়া, দেখাইয়া, দেখিয়া লাগাই দিবা। অয়, লাগাই দিমু, লাগাই দিমু। মিলাইলে তো আরো সুন্দর বা, বালা, নিজর নিজর অইগেলো। অয়, দেখিলাই। অয়, অয়, অয়। তে অলা মাতুকু থাকউক। ইয়ো, আচ্ছা, থাকউক অলা মাত। ইটা তুমি তো রাজি অইযাও, তে তো আর ইনো অইগেছে। দেখিলাই, আচ্ছা, বাদে রাজি অইযিমু আমি। আচ্ছা, ঠিক আছে, ঠিক আছে। তে যাই। বিশেষ অউ মাতেউ আইছি আর কি। আচ্ছা, আইন। ইটা গাঁওর যদি কুনু মানু অভাবী থাকে, তারে সাহায্য করতায়। নিয়ম, বুঝছো না? যাই গিয়া। আইন গিয়া। বউত। আও গিয়া। কানো গেছলা? শুরু অই যায়। শুরু অই যায়। ইয়ার, আমি তো নরমাল ভাষাত জিকাইয়ার, কানো গেছলা? ও, গেছলাম কালা গুন্ডা। কিতার লাগি? ও তো, কিতার লাগি, কেনে? যাও। তুমি কইতায় না, অনো গিয়া খবর লইমু আমি। কিতার লাগি গেছলা, ইটা সব বুঝিয়ার আমি। ও, আমি আবার মতলব অইলো কিতা জানো? আচ্ছা, আচ্ছা। ইনো যেন যেন মনো করো, তুমি যেন বিয়া দিতায় চারায় বা বিয়া যেন যেন দেরায় যে। আচ্ছা। ইটা একদম জাগা মানে কইতাম কিতা রাস্তাঘাট তো নাই। আচ্ছা, মানে। অউ পর্যন্ত গরিব জাগা আর কি। কুন্তা পাইতায় না তুমি। কুনু একটা সামান পাইতায় না, তুমারে ফাটি অগু দিবা করি জানিয়া না। আর ই যে বেটায় লগ লইছে যেন বিয়া দিয়া দিতো, ই বেটাটা অত সুবিধা নায়, বুঝছো না? ও। তুমি দেখো, মাত অখান যদি কুনু বাকির উল্টাইল যায়, তে তো মাত অখান উল্টাইতায়। মনো করো আমার ফুয়ার লগে বিয়া দিয়া ছুকরিটা যদি শান্তি অয়, তে লোভও যাইয়ার না আমি, তে লোভ করিয়ার না। যদি ছুকরি শান্তি অয়, ভালা আছো? আছি ভালা। কিতা করতে, ভালা আছো? ওই, মাতে আইছলাম। তুমার দৌড়ো আমি তো আছি বুধবারে। তুমার দৌড়ো পড়ি গেছি। ওহো। বুধবারে তুমার দৌড়ো ইয়ে ব্যস্ত এখন। ও, সাইন, কিতা অইছে? ও, যেন মাত যে, তুমি যে মাতিছিলাম। এনে মাতা যাইবো নি খোলামেলা? অসুবিধা আছে নি? কইলে আচ্ছা। ও যেন বিয়ার মাত যেগু আইছিল। আচ্ছা, আচ্ছা। ও মাতে আর কি। এখন আমি পুরা ফাইনাল করি লিছি। ওহো। বুঝছো না? ই জাগাত আর কুনু মিস নাই, বেটায় মানি লিছে। আচ্ছা, তারা সারা সপরিবারে মানি লিছইন। এখন খালি ও তারিখ ফালাইতাম আর লইয়া আইতাম, তারিখ ফালাইতাম আর লইয়া আইতাম। আর ইনো শর্টকাট কুনু ঝামেলা নাই। বুঝছো না? কইয়ার আমি যাইয়ার গিয়া, থুড়া কাম আছে আমার। আচ্ছা, আও গিয়া। যাই গিয়া। আও গিয়া। যাইতা কিনি বা? ওই আমি যাইয়ার গিয়া। ওই যাও, যাও। আচ্ছা, ব্যাপার অইলো তে ওই বেটা কিতা কামে আইছে? ইটা আমার থুড়া অফিসিয়াল কাম আছে। ওহো, আচ্ছা, আচ্ছা। আর জানি না তুমার কিতা কাম, ইটা তুমার। তে ওগু ওলা থাকউক মাত। আচ্ছা, অইবো। ফাইনাল রইলো মাত, না? আমি ফাইনাল করি লিছি তে বুধবারে। আচ্ছা, ঠিক আছে। তে যাই আর কি, তে এখন উঠি যাই, সময় কম, হ্যাঁ? আইন গিয়া। যাই কি? আইন, আইন। হায় রে, সকাল থাকি বিকাল পর্যন্ত এক দাড়িত বুয়াত। হায় রে কপাল। হায় রে কপাল, হায় রে কপাল। ও, ইয়া আল্লাহ। কিতা করতায়? না, চিনছো নি আমারে? ভালা করি দেখো। ও, নাম কিতা এখান খালি তুলা তুলা। কালা ভাই। তোমার নাম কালা? ও না বউ। কালা নি তো? ওই, ওই। হে? কালা ভাই, কালা ভাই কইতা? তুমি আমার বাড়িত কিতা লাগি আইছো এই সময়? জান, আমি আইছি। না রে বা। হ্যাঁ? তুমি অনো বও। ই আমার নাম হুনিয়া তো ঘাবড়ি যাও, কিতা অইছে? না, না রে বাবা, কুন্তা না। তো বও না তুমি, মানু বও না। কিতা বিয়া? আমি বয়স্ক মানুষ রে বাবা। ই নাম হুনিয়া ঘামি গেলায় কিতা লাগি? হ্যাঁ? আমি কিতা চুর ডাকাইত না রে? মানষে নু ইতা হিতা নু কইন নু। কিতা কয়? কালা ভাই, কালা ভাই, কালা ভাই, কালা ভাই বলে হরতা দৌড়ায়। ওলা অবস্থা। আর তুমি আমার ই ভাঙ্গা চালর ভিতরে কিলা আইলা রে বাবা? কইতা আইছি, ইতা বউত কষ্ট করি তুকাই তুকাই তুমার বাড়ি বার করিয়া। হ্যাঁ? ইতা মানে তুমার লাভর লাগি আইছি আমি। তুমি আছাও কালা নি? ওই। দেখি রে বেটি রে, আমার ফাঁকা দেও রে। ফাঁকা লাগতো না। না, আমার তাইস করে। ফাঁকা লাগতো না, মাত হুনো। আস্তে আস্তে ঠান্ডা অইবো, তাইস করতো না। ব্যাপার অইছে গিয়া, ও যেন শরাফত যেন, ওগু তুমার অনো আইছলো। ও। তুমার ফুড়ির বিয়াপারে বিয়ার মাত লইয়া। ও সুগরা খুব ভালা সুগরা এগু। কেনে ভুল কুন্তা কইছে নি তুমারে? ইগুর বিয়াপারে জানো না তুমি। তুমি ওগুরে করায় টেকা তুলিয়া বিয়া দিয়া দিতো না। ওই। ইগু যদি 50 তুলে, 25 নু হে মারি দিবো। হ্যাঁ? 25 হে মারি দিবো, তুমি আর জাগা পাইলায় না। কার কুনখান হুনতাম আর কার কুনখান মাতিতাম, আর তুমি অত নামি দামি মানুষ। ওগু যদি আয় যদি, মাত ওগু তুমি ফাল্টি মার। আচ্ছা, কও নি? মাত ওগু ফাল্টি মারো, ই মাতো তুমি থাকিও না মোর বায়। তে আর আমি তো এর বেটারে ডাইরেক্ট কই দিমু, বিলেতে হও। আমি দিতাম না। কালা ভাই করগু তাইন আইছলা। না, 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 না। তে? ইখান কইও না। তুমারে বুলে ডরাইনু দৌড়াইন মানষে, তুমার নাম বুলে। ই ডরানির মাত না তো। তে? তুমি আমার নাম কইও না, তুমি ডাইরেক্ট কইও আমি দিতাম না, অসুবিধা আছে আমার। ওখান কইতাম। ওখান কইও, যদি বাঁচতে চাও তুমি। বুঝছো নি আমি মা? তো কুন্তা বুঝিয়া বুঝিয়া না। আমি এখন যাইতাম গি, আমার সময় খুব শর্ট। তুমারে যেগুন কইছি তুমি তুমার বুঝো, চিন্তা করো। তুমি তারে না করিও, যদি আয় যদি দামান দুমান তুকাইয়া, আমার খুব সম্ভব দামান্দে গুয়ে পাইছে। আইলে ইনো বিলকুল হামাইও না মোর বায়। তে বউ কুন্তা, তোরা না, কুন্তা না, খাই? আমি কুন্তা খাই না, আমি যাই গিয়া উঠি যাই, আমার বহুত জাগা যাওয়া আছে। হুনো, হুনো। তুমার ভিতরে কিতা অত গুণ? তুমারে ওনার কালা ভাই, কালা ভাই সবে কইন। বুঝবা বাদে। হ্যাঁ? বাদে বুঝবা। আইমু আর আইলে বুঝবা। আইবা, আইবা। হ্যাঁ। দেখো বা, আমি গরিব মানুষ। হ্যাঁ, হ্যাঁ। আমি কুন্তা বুঝলাম না, কও চাইন, হিগু সুগরা বালা সুগরা, ই বেটা আইয়া কয়, এখন দিতাম না। ও ইখান আর এখন কিতা শুরু অইলো? ই বায় দি কালা ভাই নাম হুনতে ফাতারে আতারে দৌড়াইন মানষে। ই বেটা কয়, তার কথা কইতাম না, কালা গুন্ডা না কিতা কালা ভাই। হ্যাঁ? ফুড়িন পাইছি, বউত সুখে রইছি। মানষে মনো করছইন কিন্তু ইতা আমার বুঝা অইগেছে। হ্যাঁ, আমার লাগিন বুঝা নায়। ঘরো আইলে হাবগুন চউখর সামনে দেখিয়ার। দূর যা ফালা, দিতাম না। যা কইছে না দিলে তো মারা ধরা করতো। আরে, রে। খাইলো সাজরি বা? ওরে বাবু, কোন বাবু? মুরুকর লগে কিতা করো? আর ইতা আমার আর খেড়ির জাগা নাই। সময় দরকার বারো ও নৌ করি। বালা আছো নি? না, না, প্রাণী জাতি মায়া করতা, এগু মায়ার জিনিস। এগু আমার ও লগর ও, হে একজন, বুঝছো নি? মায়া করতা, করে না। প্রাণী জাতি মায়া করতা, তারার লগ সং নাই। ও। কত অইলো যেন, এদিন যে মাত মাতিয়া গেছলাম। আচ্ছা। মাত তো আমি এক যদি ফাইনাল করিলিছি এক জাগাত। নাম কইলে চিনবায়। কালা গুন্ডা কইন যেন। গুন্ডা এমনে ইতা একটা নাম, ডরাইও না। অরিজিনাল গুন্ডা না, এমনে কালা গুন্ডা ডাক অইন আর কি। ডাক নাম, যেলা কালা ভাই ডাক অইন যেন। সেইম ওলা। কালা ভাই? যেলা ডাক অইন যেন নানি, ও ওলা সেইম আর কি। ওই বেটার নাম কালা গুন্ডা। আচ্ছা। তে ও বেটার ফুয়ার লগে আমি মাত কথা করিয়া থই দিছি। যদি তুমি রাজি পাও, তাইলে চাইয়ার ও জাগাত গুয়াই দিতাম। আর কিছু গাঁওর মাইনষে আমরা পয়সা করি কালেকশন করিয়া দিমু। কালেকশন আমার না রে ভাই, আরে ইটা তো আগে কইছি না, আমি আছি না, আমি থাকতে তুমি কেনে চিন্তা করো? ওগু আমি চাই ফাইনাল করিলিয়ার। করিলিতাম? ও করিলাই ভালা অইবো। ভালা অইবো নি? ও, সুগরাগু খুব ভালা বা, ফাইন বা। হ্যাঁ? জলর লাখান পরিষ্কার। পরিষ্কার। পরিষ্কার, পরিষ্কার। না, না। খায় খান্দান তো ভালা আছে। আগুন, বারুদ, দার। দার। ছুরির লাখান খায় খান্দান। ছুরির লাখান, কাটি উঠিবো নি? না, ইতা কিতা। আচ্ছা। তুমি ঢঙ্গর মাত মাতো, মজা লাগে। হ্যাঁ? মজা। না, ইতা ও থাক, থাক, ও বয়স, বয়সে। দারো আইলে, ইতা কত ঢং, কত ফুর্তি করছি রে ভাই রে। হয়, হয়, হয়। ইতা, ইতা, ইতা। তে আমরা মুরব্বির লগে তাগড়া মানুষ আপনি। ও দুই, ও গেছিল ফাঁকা এখন করি না, মানষে কইবা দেখরা নি, ও তো সাবালর বাপ আর এ ও আমার জো করের। সারা ফাঁকি গেছে। ফাঁকি গেছে, ইতা নাই আর, নাই। আচ্ছা, ওলা রইল মাত না কিতা? ও আচ্ছা, ঠিক আছে, তো অইবো, তে আর। ওলা থাক মাত। তুমি হিদিন কইলা কুনতা খাইলা না? না, তারিখও ফালাই দিই না। ফালাইতাই। তারিখগু ধার্য করিলিতাম চাই তোমার আমার। তুমি করো, আচ্ছা, আমি ইতা কুনতা, ইতা সম্পূর্ণ তোমার উপরে সমঝাইলাম, আমি জানি না ইতা কুনতা, খাওয়া খরচ যাবো, ইতা আমার তো ফুয়ার এগু নাই রে, দেন আনতো আর করতো দেন, বুঝছো? তো বাছাই রে কইয়ার আর কি। এখন অত একজন মানুষের উপরে অত বড় করা ঠিক না। তোমার উপরে কিছু বুর থাকো। আরে, আমার আর কোনো ওসিয়ত নাই রে। না, না, একটা বর বাদে মানে মাত কথারে যেটা, এগু তো আমরা দেখমু, হামসায়ার মানষে কিলা তোমার উপরে মানে উঠাইয়া দেওয়া যায়। ইয়া আল্লাহ, আমার লেন্টিনের বেগে ধরছে, তুমি যাও, আচ্ছা। মাত ওলাও রইল, বুঝছো নি? আচ্ছা, আচ্ছা, আচ্ছা। ওলাও রইল, আর তুমি যেটা করো করো, আমি কি যতক্ষণ পারি সাহায্য করবো। আর তাই তারিখ ফালাইতাম আমি। ও, ফালাই দি, ফালাই দি। আচ্ছা, ওই ফালাও, ফালাও, ফালাও। আই গিয়া। বালা আমার, বাবা, বাবা। আমার আর জানেন না। কিতা অইছে তো? কানো কিতা মাত মাতছো? কিতা বিয়ার মাত? বিয়ার মাত কানো মাতছো কিতা তুমি? বিয়ার মাত মাতিছি তো আমি। কানো? ওই এক জাগাত। কিতা অইছে? ইগু ছুগরিগু কুনু জনি? দেখলায় নি তুমি ইগু গিয়া? কিতা অইছে ছুগরি? ছুগরিগু বালা না ইগু। কিওর বালা না? আমি কথা জবান দিলাইছি। ইতা জবানে টবানে কাম অইতো না, আমি ইখান মানতাম না। না, না, আমি জবান দিলাইছি। আমার অইতো না। আমার জবান পাক্কা করা লাগবো। জবান টবান নাই, বিয়াগু তুমি ক্যান্সেল করিও। আমি জবান দিলাইছি, আমার জবান। ইগু ছুগরি এক তো গরিব, এক তো তুমি কুনতা জো কইলে বিয়া, বিয়া অইলে কুনতাও দিতা না। কিতা করতে বাপ? আমি আর বিয়া করতাম না, যাই আর কি। কিতা বিয়া করতাম না কই? কিতা অইছে? ও তো বিয়া ইখান কয় আর অইতো নায়, মানতো না। তার কয় তুমিও লগ লইয়া বই রইছো নি? তার কয় কিতা করে হুরুতা মানুষে কিতা আর বাদ দেও, ইখান আর শেষ করি ইতা কিতা আমার মাটি দিলিবা? আমি জবান দিলাইছি। মানেন না, এখন কিতা করতায়? হ্যাঁ? মানেন না। এর আগে মারলিলে না কেন? ইখান না মানবার আগে কইবা, কইবা। এখন ফুয়ায় মানেন না, কিতা করবায়? আমার মারলিতে। বাদ দেও আর ইখান। বুড়া করলিছো আমার। আর বাদ দেও। ইটা কিতা মাত মাতো খালা গুন্ডা ভাই? বাদ দেও, এখন ফুয়ায় মানেন না, কিতা করতায়? শেষ মাটি করলিছো আমি যাই আর কি। আচ্ছা, ও গিয়া। কানো রে, কানো গেলা রে? ওই, কেউ নাই রে, আমার কুতা কানো গেলা রে, বাবাই। বালা আছইন? ওই, কিতা করতায়? সুখবর। ও। আরে বা, কপাল, কপাল যুদিন দেড়িয়া অই যায়। ও। কুনতা কামাইতো না। কিতা মাততাম মুখে দিয়ার না। হেরে, অত কিতা মাতিরাত পড়ি গেলায়। তা মাতিয়া লাভ নাই, মুখে দিয়ার না আমার। তোমার তান লাখান মানষে অতা কওতে অইবো নি? পাওর তলার মাটি বুঝবায় ইয়ান জানি। একবারে হরিয়া। না। খুবে কইস মে দৌড়ার খালি, খালি দৌড়ার। মাটি নি? প্রেশার অইছে নি তো, হাই প্রেশার নি না কিতা? মুরব্বি মানুষ বুঝরায় না নি, কিতা মাতে, কিতা মাতিয়ার। তো বুঝতায় তো নি। হো, দিল খুলিয়া ভাঙ্গিয়া হো। খুলিয়া কইলিতাম নি? হো। মুরব্বি লাগে বুকুর কথা মুখো টানিয়া কও। কইতাম নি? কও, কও। ও, যেখান বিয়ার মাত মাতিছিলাম যে, নাই অই গেছে। ও, ও। উবাও তো সাজি। ও, ও, এর লাগি কইতাম না চাইছিলাম তো সাজি। ও, কিতা কইলে আমারে? বউ তো। বউ, বউ, ইতা সব ঠিক অইবো, আমি আছি না। আল্লাহ। শরাফত, তোমার শরাফত থাকতে চিন্তা করিও না। এখান ভাঙ্গিছে আর এখান অইবো। বুঝছো না? আমি ও ফুড়ির গেছ তনে মোবাইল আনিয়া, ও ফোন করিয়া কিছু খবরান্তর কইয়ার। বুঝছো নি? হ্যাঁ? নাউজুবিল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। করবায় কিতা? কপালর দোষ। কইলাম না, কপাল আলি গেলে কুনতায় কামায়। এর লাগি আইজো করো। বুঝছি, তোমার তান পয়সা করিলে মানুষর ও যো মানুষ লইয়া খেলা মেলা করা, ও তা করা না। আচ্ছা, করো। মাঝে কিতা হামাই গেছে? হ্যাঁ? কিতা হামাই গেছে মাঝখানো, বুঝিলিছে? কুনতা বুঝি না। আর ইতা এমনে ধরা যাইবো, ধরমু। তুমিও কিতা কইলা, আমারে কুলুরা করলা, আচ্ছা, গাঁওত জানিলিছইন। করবায় কিতা? করবায় কিতা? ফুড়ির বিয়া। ওই। আর যাইগি এখন, করবায় কিতা? করবার কুনতা নাই। ধরমু। ধরমু, শিকারি ধরমু। শিকারি ধরতায় তো আমারে ভিখারি বানাইলিলে, আর শিকারি আর ধরিয়া কিতা করতায় তুমি? তোমার শরাফত মিয়া থাকতে চিন্তা করিও না তুমি। অইবো। যাই গি তে? যাই গিয়া। হায় রে, হায় রে কপাল, হায় রে কপাল, হায় রে কপাল। মানষে গরিব অইলে অলা লইয়া খেলান, হেলা খেলায়। হায় রে। অউ অনো সব মাত কথা মাতিয়া রেডি করিয়া কুটুম কেশ খবর কইয়া বেটায় কয় অইতো না, এখন কয় আরেক দিন। দূর হ, দূর হ। অত বড় একটা কারবার রেডি করিয়া, রেডিটা কারবারটা নষ্ট করিল কে, ইটা বউত বড় চিন্তার ব্যাপার। কত অইলো তদন্ত করা লাগবো আমি দেখিয়ার, তদন্ত করিলে সব বার অইবো, কুন শয়তানে শয়তানি করছে। তদন্ত করতে লাগবো, আমি এখন তদন্ত যাই, নাইলে উপায় নাই। কে করিল? আমি একটা জিনিস নিয়া রে বা, বুঝছো না? আচ্ছা, আচ্ছা। খুব টেনশনো পড়ি গেছি আমি। আইজ তদন্ত করি বার করতে লাগবো। ব্যাপার অইলো তোমার ছেলের যে বিয়াটা, করে কে বা কারা, কুন ফান্ডা আছে এর ভিতরে, কে নষ্ট করলো, ওগু আমি তদন্ত করি আমরা বার করতে লাগবো। তো আমার ফুয়াগু ডাক দেই। উবাও রে বা, খালি ডাক দিলেই তাই। একটা জিনিস চিন্তা করো তুমি, আজকু যদি ইলা এই ফান্ডাটা না বার করা হয়, মানে মূল যেগু নায়ক, যে নষ্ট করবার নায়ক। আচ্ছা, আমার ফুয়াগুরে ডাক দেই। না বার করি, কিন্তু সমাজো খালি মানুষ ওলা শয়তানি করবো। বার করি ওগুরে উরুস দিতে লাগবো, ধরতে লাগবো। ফুয়াগু ডাকিয়া এ, ফুয়ারে ডাক দে। আরে বাবা, রবিউল আমিন। আও বাবা, আও বাবা। জিগাও তারে, ইটা কে করলো? কিতা অইছে? ইটা কিতা ব্যাপার, কিতা কইন তাই? ব্যাপার অইলো, তোমারে ইটা খরগে কইছে এই ব্যাপার নিয়া, এই বিষয়টা যেন, যে বিষয়, বিয়ার ব্যাপার যেন তুমি ভাঙ্গিলা, বিয়াটা নষ্ট করিলা, কিতা আমি ও কাইল পথেদি যাইয়ার বা। আর খালা ভাই ভাই আমারে ওলা ওলা কইছে। অখন কও তানে ভাঙ্গিয়া কিতা? দে না, হুন্দি। কিতা অইছে? তুই কান যাইতি? কালা গুন্ডার ফুয়া না? ওই, ওই। কান যাইতি? আমি ওবা যাইতাম বার অইছি। আমি বেটা তোরে বউত দিন থাকি তুকাইয়ার দে। কিতা অইছে? তুই জানোস তোর লাইফ বেকার অই যার তুই। কিলা? তোর বিয়া ঠিক অইছে না? ওই আব্বায় তো ঠিকঠাক করছইন হুনছি। ডেট উট পড়ি গেছে। ও পড়ি গেছে। তোরে কইনা এগু দেখাইছলাম। কইনা দেখাইছইন না, আব্বায় দেখিয়া আইছে। তাইন দেখছো? কইনা এগু 1 নম্বর অইলো কালা। আচ্ছা। 2 নম্বর অইলো তুই কুনু সামান কুন্তা পাইতে। গরিব নি এগু? গরিব কইতে এর বাদে কিচ্ছু তুই মানে পার্টি ওগু পাইতে না রে, বদনাও দিতা না তোরে। ইতা কিতা মতো আব্বায় নু কইলে, ইতা জাইন তোর বাপে দয়া করতা বুলে, ইতা তোর লাইফ নষ্ট করিলে ইতা। না বা, ইলা তে আমি না, তুই না এক কাম কর, তুই না এক কাম কর, তুই গিয়া বিয়া অখান ভাঙ, যদি তুই মানে, তোর কিতা বয়স বেটা তার কিন্তু বয়সর ফারা রই যাও। ইতা তো মনে কইলে উয়া মা করে বিয়া করি। ও তো, তুই বিয়া ইখান করিস না, আমি তোরে বাদে কইনা দিমু দেখাইয়া, তুই করবি। ইতা, ও দে, গোলাপ ফুলর লাখান কইনা আছে আমার। আচ্ছা, বুঝছি। তুমি আশাও করা তো। ওই, ওই। তো মাত গিয়া বাড়িত গিয়া ক্যান্সেল করি দিতাম। ক্যান্সেল করি লইবে, যা, আমার লগে আইস না, আমার লগে আইস না, তুই নাইলে বিপদ অইবো নাই। বাড়িত এখন যাইতাম কিন? যাস না, তুই তোর বাড়িত গিয়া তোর বাদে চেষ্টা করিস। আমার নাম কইস না খালি। আচ্ছা, ঠিক আছে। যাও, আইজ কাম লাগাইছি। কুনু লাইনে তো পারছি না, হিগেও কথা হুনে না, কইনারিগেও কথা হুনে না। দিছি দামান্দে উছলাইয়া, এখন অইবো হিসাব। তাইন ওলা ওলা কইছইন, যা বুঝবার বুঝিলাম। আচ্ছা, যাও। আমি ইনো না। আচ্ছা, যাও। বুঝছো নি ব্যাপার কোনটা বুঝলায়? চিন্তা করো, ধরা লাগে। চিনছো তো? চিনছি। হ্যাঁ, অই গেছে, সব মিলা লাগবো। ও সব মিলিয়া। মিলিয়া, মিলিয়া। নাইলে তো অসুবিধা। অসুবিধা অইবো। যাই আর কি। আচ্ছা, আনি যা। কিতা অইছে বা? মাত খান আমারে বুঝতে আও, দে না। আও, স্যার। আমার ই গরুর লাগা টানো এখানে, আমি কিতা করছি আও, কিতা? আও, আও। আও, ও ভাই, ও ভাই। নুপাও স্যার। মাঝখানো আমি গুল লুড়া, আমারে বেকার করিলে এরা, খালি আমারে বাদ ফারায়। মেইন ফান্ডা ধরি আনছি। কিতা অইছে? আমি আবু ব্যাপার বুঝছি না, আমারে তুমি বুঝাই বুঝবা, তুমি বুঝবা। কিতা দেবো? বুঝতা না। মা তখন হুনি, দেখবা বাদে দেখাইম। ও যেন খালি তুকাও, কিগে কিগে বেড়াছেড়া লাগায়, ও আনছি ধরি আনি। তদন্ত করিয়া ধরি আনছি, আন্দা হাওয়া দোয়াই আল্লাহর, আমার উপরে বদনাম উঠার এখানে রে বা, আমি তো ইনা বদনাম করছি না। ও যেন, তোমারে। ও খালা ভাই যেন, এই নি। হ্যাঁ, সব নষ্টর মূল কারণ অইলো কি তাই। ও ঘটনাকারী এই। কতটা জিনিস বিয়ারে নষ্ট করছন, কতটা কারবার দে তাইন ভঙ্গ করছন, কতগু মানুষরে নষ্ট করছন জানো নি তুমি? এরকম মানুষ সমাজো থাকার কারণে আইজ সমাজ কতটা সমস্যাত আছে জানো? ও, এইন মানুষ নানি? ও বেটা, ও বেটা। আচ্ছা, তুমার তাইন আচ্ছা। কিন্তু আমার উপরে জোরে জবরে ফালারায়, বাইলা আমি কুন্তা করছি না। ও অইলো বেটা, কাপড়ে চুপড়ে বাবু দেখরায়, আর নাম কালা, মানুষ সুন্দর, কুনু জিনিসর লগে কুনু জিনিসর মিল নাই। কিতা করা যায়? মাত, মুরব্বির মাত শেষ নি, শরাফত আলী? শেষ, মাতো। শেষ নি? মাতো। মাতো। আমার মাতিতাম ও নি? মাইত্তায়, মাইত্তায়। বুড়া অইলে বুড়ার ভিতরে মুড়া আছে। আছে। ওগুলো দা কেনে? তাইন তাইন তো আশাটা জিতা। ওগুলো দা লইয়া মানুষ। ধরো। মিটাই দিতাম। ও ইলা নাই, জিনিস ইলা করে না। মিটাই দিতাম, মিটাই ফেলাইতাম। মিটাই ফেলাইতাম রে ডাইন। পুরা দম লো। আমি কত কলঙ্কি। কলঙ্কি, সাজিশ, পুরা দম লো। সব জিনিস ধৈর্য শক্তি দিয়া করা লাগে, ধৈর্য শক্তি ধরা লাগে। সব জিনিসর সমাধান আছে। তুমি দা তো। হো, হো না, আমার হাটো লাত মারলো। না। দিলাও। আমার সম্মান সব তাক দিতাম। তুই গুন্ডা কিওর দে, কিওর? তাইন কইলা, তাইন কইলা, তাইন কইলা। সাজি, তুরা ঠান্ডা। জোয়ানকি তুরা বন্ধ করো না। জোয়ানকি বন্ধ করো। ব্যাপার অইলে এখন কিতা করা জানো নি? ও এখন তার লগে বিয়া অইতো। ওগুর লগে নি? হে কলঙ্কি করাইছে, তার লগে বিয়া অইতো। আইজ গরিব বেটারে হে ঠকিলিছে, এখন কিতা করতায়? বিয়া দিলাইতায় নি আব্বা? আমার ফুড়ির লগে করাই বিয়া দিতায় নি? দিলাইতাম, দিলাইতাম। আমার ফুড়ি ফালাই আর বাদে কোন বাড়ি যাইবো কি রে বাবা? বিয়া না, তুমি মানিও নাই কেন? দেখরায় নি? আবার কারনামি করে। ভালা করি মানতে শিখতে পারো। অইতে লাগবো। সমাজো ওলা কিছু মানুষ আছইন। এরে। করইন কিতা জানো নি? ওলা খালি বিভ্রান্ত লাগায়। বালা করি ফুটকি মুড়ি বান্ধি আসো দিতায় পারো তে আমি আছি। আরেকটা জিনিস বলো, ও বেটা করছে। বুঝছো? তুমি জিনিসে আনা তদন্ত করিয়া বিয়া ভাঙ্গিলিলে, তদন্ত করছো না, আসল কিতা জিনিস? তদন্ত করিয়া কমসে কম রে বিয়াটারে নষ্ট ভাঙ্গিতায়। আমি তো ইটা জানছি না। তুমি কালা ভাইর উপরে ভর করিয়া বিয়াটা নষ্ট করলি। আমার হয়তো মানুষ খুব বালা। ইটা ঠিক না, তদন্ত করতায় যে কোনো জিনিস, তদন্ত আইছে, শব্দ আইছে। আচ্ছা, আচ্ছা। ব্যাপার অইলো এখন শিক্ষা দিতে অইলো, ও বেটার লগে বিয়া দিতে লাগে। ধরো। এক মাত হুনো। আমার ফুড়িন সাতগু আছইন, সাতগু বেড়ার ভিতরে রাখছি, আমি বারে বারাইছি না, মানে তো মানে জিতে রাখতাম। ই কুত্তার গেছে বিয়া, কালা, খালি কালা ভাই নাম হুনে ফইলা, আমি ভাবছি কালা ভাই নাম হুনলে হরুতা আচ্ছা, তার মাত ঠিক আছে। বুঝছো? ঠিক আছে, কইলে কালা ভাই বোন, শিক্ষা অইতে লাগবো, শিক্ষা পাইতে লাগবো কালা ভাই। আমার ফুড়িও খুব গুণ্যমান্য আছে, দিলাইতাম বিয়া। হ্যাঁ, ও না, না, ধরো। ভাই, ইটা করি না রে, ভাই, ইটা করি না রে, আমার এখন বয়স এভাবে জানো। দামান বেটা।